ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް ލިލީ އެންޓަޕްރައިޒަސް. އަޅުގަނޑުގެ ނަމަކީ ޢަބްދުﷲ ފާލިޙު އާދަމް. އަޅުގަނޑު އުމުރުން މިހާރު ވަނީ 26. އަޅުގަނޑު ބައިވެރިވީ މާލެ އޮޑިޝަނުން. ދަނގެތި ރައުންޑް ނިންމާފައިސް އަނެއްހެން މާ ބޮޑު ސެލެބްރޭޝަނެއް ދެން އަޅުގަނޑު ބާއްވަން ދެން އަޅުގަނޑު ވަރަށް އެހެން ތިން ހަތަރު ދުވަހު އަޅުގަނޑު ދަރިފުޅާ ދުރުގަ ހުރީމަ، މި ދަރިފުޅާގެ އަޅުގަނޑު އެ ދުވަސްކޮޅު ދެން ހޭދަކޮށްލީ އައިސް ދެން ލިބުނު ދުވަސްކޮޅެއް ފްރީކޮށް. އެ ދުވަސް ދެން ހަމަ އަޅުގަނޑު ގިނަ ވަގުތު ހޭދަކުރީ އަޅުގަނޑު ދަރިފުޅާއެކީ. އުފާކުރުވި މަންޒަރު. ފައުޒާން މިހާރު އެވީ 3.5. ދެން މީގެން އަޅުގަނޑަށް ލިބޭ ކުރިއެރުމަކީ ހަމަ ފައުޒާނަށް ލިބޭ ކުރިއެރުމެއް. މީ ކުރިން ވެސް އަޅުގަނޑު ހަމަ އަނެއްހެން އާމްދަނީއަކަށް ކުރަނީ ވެޑިންތަކުގަ ކުޅެ ހަމަ އެގޮތަށް ޕަރފޯމް ކޮށްގެން އަޅުގަނޑު އަނެއްހެން ލާރި ހޯދަނީ. އެހާ ބޮޑު އެއްޗެއް ނުލިބުނަސް ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ އައިޑަލްއުން އަޅުގަނޑަށް އެ ފުރުސަތު ލިބޭނެ ކަމަށް މިއަށްވުރެ ރަނގަޅަށް އަޅުގަނޑު މި ކެރިއަރ ޕަރސޫ ކުރަން. ކިޔާލަދީ، ކިޔާލަދީ، ވާނެހޭ ކިޔާނުދީ. ލޯބިން މި ދެ ހިތް ކުރި ދަތުރުއެކީ ސިއްރު ކުރެވިދާނެހޭ. ކިޔާލަދީ، ކިޔާލަދީ، ވާނެހޭ ކިޔާނުދީ. އެކި ރޭ އެކި ތަންތާ ތިބެ ހާލު ދުލުން އިއްވާދީފާނެ. ދެން ވަކިވާކަށް ގައިގަ އޮޅި މިހާ ވެވިފަވާތީ. ލޯމެރި ތިހިރީ މާޒީވި ދައުރު ހަނދާންވެފަހޭ. ހިތް އެދެނީ މިވަގުތުގެ އުފާ އެންމެ ފުނުން ހޯދުމޭ. ކިޔާލަދީ، ކިޔާލަދީ، ވާނެހޭ ކިޔާނުދީ. ލޯބިން މި ދެ ހިތް ކުރި ދަތުރުއެކީ ސިއްރު ކުރެވިދާނެހޭ. ކިޔާލަދީ، ކިޔާލަދީ، ވާނެހޭ ކިޔާނުދީ. ފާލިޙް، ހިތްގައިމު ލަވައެއް ހިތްހަމަޖެހޭ ގޮތަށް ފާލިޙުއަށް ލަވަ ހުށަހަޅައިދެމު. ތީގެ ޖަވާބު ދެއްވަން އެނގޭނެ ހަމަ ޖަޖުން. ގަދަ 16ގެ ތެރޭގަ ހިމެނިފަ ތިހިރީ. ކުޑަކޮށް ކިޔާލަދީބަ ހިތަށް އަރާ ފައިބާ އެއްޗެއް. އަޅުގަނޑު ވަރަށް ދެން އުފާވޭ ވަރަށް މަސައްކަތުން މި ހިސާބަށް ދެން އަދި އަމްދުން ޕަރފޯމް ކުރަން ލިބޭތީ މި ވަރަށް ޓެލެންޓެޑް. އަޅުގަނޑު ވަރަށް އެޕްރިޝިއޭޓް ކުރަން މިތާ ހުރިހާ ކޮންޓެސްޓެންޓުން ވެސް ވަރަށް މޮޅު. އެހެންވީމަ އެމީހުންނާއެކީ ކޮމްޕީޓް ކޮށްލަން ލިބޭތީ އަޅުގަނޑަށް ދެން ވަރަށް ބޮޑު އުފަލެއް. ފާލިޙުގެ ހުށަހެޅުމާ މެދު ޖަޖުން ދެކެނީ ކިހިނެއް؟ ފާލިޙު ހާދަ މުހިއްމު ވާހަކައެކޭ ތި ބުނީ ދެންމެ. އަބަދުވެސް ދޯ، you lift by raising others ދޯ. އެ ވަރަށް މުހިއްމު ޕޮއިންޓެއް އަބަދުވެސް. އެހެން ފާލިޙު ވަރަށް ހެލްޕް ވެސް ވެދެން ދޯ އެންމެނަށް. That's really good. އިނގޭ، ވަރަށް ރަނގަޅު ސިފައެއް ފާލިޙު. އައްމަޑޭ ބުނެލަމާ ފުރަތަމަ. What do we say about you? ފާލިޙު މި މުބާރާތުން މި ފުރަތަމައިނުން ލަވަ ކިޔަމުން މިހާ ހިސާބަށް އައިއިރު، ފާލިޙު ތިއޭޓަރ ރައުންޑުގަ އަސްލު އައްމަޑޭއަށް އެހާ ހިތްހަމަޖެހޭ ޕަރފޯމަންސެއް ނޫން ދެއްކުނީކީއެއް އިނގޭ. ނަމަވެސް ހަމަ ކިޔުން ރަނގަޅުވުމާ އެއްކޮށް މިހިރީ މި ރައުންޑަށް އައިސް މި ރައުންޑުގަ އަހަރެން ހަމަ އައްސަރި ބަހާ ސާބަސް ދެން ފާލިޙު ކިޔުމަށް. Thank you. ވަރަށް އުފާވެއްޖެ އެ އިމްޕްރޫވްމަންޓް ފާލިޙުގެ ފަރާތުން އަހަންނަށް ފެނުނީމަ ވަރަށް އުފާވެ މިހިރީ. ވަރަށް ސްޓްރޯންގް ޓޯނެއް އިވިގެން ދެންމެ ދިޔައީ. ދެން ކިޑިއަށް އެކަމް ލެކްވި ތަންކޮޅެއް އެބައިން. ޕްރެޒެންޓޭޝަނެއް ނުފެނުނު ފާލިޙުގެ އެއްވެސް ވަރަކަށް. އެކަމަކު އައްމަޑޭ ދެމަ މިތާ ތިބެގެން އޭރު ބުނެދިން ވަރަށް ސްޓެޑީ ވެއްޖެ ވޮއިސް. އެހެންވީމަ ކޮންޓްރޯލިން ވަރަށް ރަނގަޅުވެއްޖެ. ދެން އެކަމް ދެން ދެތިން ތަނެއް ދިޔަ ކިޑެ ފާހަގަކޮށްލެވުނު އިނގޭ. ބަޓް ޔުއަރ ވޮއިސް ކޮލިޓީ ވަރަށް އެބަ ސްޓްރޯންގް ވޭ މިހާރު. ވަރަށް ސަޅި. ވޯކް ކުރާކަން އެބަ އެނގޭ ވޮއިސް ވަރަށް ބޮޑަށް. ފާލިހު. ލައްބަ. ހިތްހަމަޖެހޭ ވަރަށް ކިޔުނު. ދެން އަޅުގަނޑުގެ އެންމެ ބެސްޓް ލައިފްއިން އަޅުގަނޑު. ފާލިހުގެ ލައިފް ސްޓައިލް ހުންނަ ގޮތުން އެނގޭ ވަރަށް ޖޯއިފުލް މީހެއްކަން ތީ. އިނގޭ ތީ އަސްލު ހުށަހެޅުން ވަރަށް ހިތްހަމަޖެހިއްޖެ އަސްލު ތިހާ ވަރަށް ކިޔާލެވުނު، ތިހާ ކޮންފިޑެންޓްކޮށް ކިޔާލީމަ. އޯލް ދަ ބެސްޓް. ތެންކް ޔޫ. ޝުކުރިއްޔާ ޖަޖުން. ފާލިހުގެ ހުށަހެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަ ނަމަ، ފާލިހަށް ވޯޓް ދެއްވަމުން ގެންދަވަންވީ MI ސްޕޭސް ފާލިހު 303ކަށް. ފާލިހު F ALIH. ރަނގަޅު. ދިރާގު އަދި އެހެނިހެން ނެޓްވޯކްތަކުގެ ކަސްޓަމަރުންނަށް ވެސް އެސްއެމްއެސް ކުރެވޭނެ މާދަމާ ހެނދުނު 9 ޖަހަންދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.